쥐어. 조롱하다. 야, 니 이는 쥐어 하면서 조롱하고 있어요. 외모를 가지고. 쥐어. 조롱하다. 쥐어. 너 쥐어. 조롱하다. 어, 멜꺼메이트. 합치다 라는 뜻입니다. 어, 멜꺼는 끈으로 멜꺼는 메가지고 합치는 거죠. 꽃을 다 모아서 어, 멜꺼는 메가지고 어, 멜꺼메이트. 어, 멜꺼메이트. 합치다. 어, 멜꺼메이트. 합치답니다. 어, 멜꺼메이트. 자, 어비즈멀. 지독히 나쁜. 자, 업. 일업자 하시죠? 일업. 그래서 업이, 업이 주말까지 있는 업무 환경이 어때요? 지독히 나쁘죠? 업이 주말까지 있다니. 어비즈멀. 지독히 나쁜. 어비즈멀. 업무 환경이 어때요? 지독히 나쁜 거예요. 자, 휴브리스. 지나친 자신감입니다. 자, 홈쇼핑에서 후불이 있대요. 후불제가 있수. 우리는 후불로 내셔도 됩니다. 어, 그거 다 반품하면 어떡하려고. 지나친 자신감이죠. 후불이 있다라는 건 너무 지나친 자신감이에요. 휴브리스. 지나친 자신감. 휴브리스, 후브리스. 후불제가 있수. 지나친 자신감. 자, 델류지. 홍수, 쇄도입니다. 자, 델류지 할 때 대류지. 자, 큰데자, 흐를류자에서 대류. 자, 저거 대류지. 뭐예요? 홍수. 물이 쇄도하는 거죠? 대류지. 저거. 델류지. 홍수, 쇄도. 대류지. 대류지. 홍수, 쇄도입니다. 자, 델류지.